김성균과 함께하는 반주법 15강입니다. 오늘은 동요 모닥불 반주해 보겠습니다. 먼저 오늘 반주할 노래를 한번 들어보겠습니다. 모닥불 피워놓고 사랑하는 친구와 함께 트랄랄라 트랄랄라 노래 부르면 더욱 사랑 더욱 사랑 더욱 사랑 더욱 사랑 모닥불 피워놓고 사랑하는 친구와 함께 트랄랄라 트랄랄라 손뼉 치면 더욱 사랑 더욱 사랑 더욱 사랑 더욱 사랑 모닥불 피워놓고 사랑하는 친구와 함께 트랄랄라 트랄랄라 예쁜 춤 추면 더욱 사랑 더욱 사랑 더욱 사랑 더욱 사랑. 잘 들어보셨어요? 자, 그러면 우리 악보를 보면서 반주를 해보겠습니다. 4분의 3박자로 C장조의 곡입니다. 악보에 붙어있는 코드를 보면서 반주하는 방법을 생각하겠습니다. 첫째 단은 C, G7, C 코드로 되어 있습니다. 또 이것은 아마 밀집 위치로 치는 것이 좋으리라 생각이 됩니다. 자, 첫째 단 먼저 한번 쳐볼까요? 네, 첫째 단이었어요. C, G7, C 코드. 그 다음에 우리 그 다음 단을 볼까요? 네 마디 모두 G7 코드로만 되어 있는데 들어보겠습니다. 그렇게 되어 있죠. 네 마디를 G 코드로만 쳤는데도 괜찮았죠? 이번에는 그 다음 두 단, 8마디를 쳐보겠어요. 마지막 단은 G7 코드와 C 코드로 되어 있었죠. 들어보세요. 네, 자, 그럼 우리 처음서부터 한번 마지막까지 쳐볼게요. 지금까지는 기본적인 코드로 반주하였다면 이번에는 조금 다양한 코드를 추가해서 곡의 맛을 더 깊게 해보겠습니다. 첫째 단을 볼까요? 첫째 단에서는 C, D 마이너, E 마이너, A 마이너 마디마다 코드가 바뀌고 있죠. 알페지오 반주로 1대2로 쳐보겠습니다. 1대2라는 것은 한 박자에 2개씩 왼손을 반주를 쳐보는 것을 말하는 거죠. 한번 해볼까요? 그렇게 되죠. 이번엔 둘째 단과 셋째 단을 쳐보겠습니다. 둘째 단과 셋째 단에서는 D 마이너, D7 그리고 G, D7 그 다음에 G7 그 다음에 C, D 마이너, E 마이너 A7 여기에서 보면 6, 7마디에서 D7과 12번째 마디에서 A7을 주의 깊게 보십시오. 쳐드리겠습니다. 이렇게 됩니다.
다시 한번 쳐드릴게요. 6마디와 12마디를 잘 보십시오. 5번부터 쳐드릴게요. 이렇게 되는 것이죠. 네, 그래서 아주 그 A7 코드도 아주 맛이 좋고, 그 다음에 D7이 나오는 것도 거기에 아주 좋은 소리가 들리죠. 그럼 넷째 단과 다섯째 단을 보겠습니다. 코드 내용을 보니까 D minor, G7, C, C major 7 slash B. 그 다음에 마지막 줄은 D minor slash A. 그 다음에 G7, 그 다음에 C, C. 그렇게 되어 있죠. 여기서 아주 제일 좋은 것이 나오게 되는데, 이런 것을 한번 연습을 많이 해서 한번 여러분들의 반주를 한번 더 성숙시켜 보시면 좋으리라 생각이 됩니다. 특히 15마디, 16마디 그런 것이 굉장히 좋은 것이 나오죠. 그런 것들을 한번 잘 연결해 보시면 좋겠습니다. 제가 13마디부터 한번 쳐보겠습니다. 그렇게 되는 것인데, 16마디에서 C major 7 slash B, 그리고 17마디에 D minor slash A. 그것은 조금 연습해야 하는 것입니다. 그러나 연습한 만큼 아주 좋은 느낌을 주는 것입니다. C major 7의 건반은 원래 이것이죠. 이런 소리죠. 아주 좋은 고고파음이죠. 그런데 거기에 슬래시 B가 붙으면은 C major 7에 슬래시 B가 붙어 있죠. 그러면 어떻게 되나? 이렇게 되죠. 이런 소리가 되죠. 그래서 이 소리가 왼손에 B가 들어가고 이렇게 들어가면 되는 겁니다. 그 다음에 D minor slash A는 그건 많이 했던 것이죠. D minor slash A니까 이것을 A를 짚고 마이너 코드를 D 마이너 코드를 짚으면 되죠. 거기 한번 다시 쳐드릴게요. 어디 13번부터. 이렇게 끝나면 되죠. 자, 처음부터 연결해서 한번 쳐보겠습니다. 자, 이번에는 그러면 우리 1절은 우리 처음 생각했던 기본적인 코드를 밀집위치로 그렇게 치고, 2절은 조금 전에 쳐드렸던 아주 다양한 코드를 펼친 위치로 쳐드려 보겠습니다.
서정적인 동요 모닥불을 반주해 보았습니다. 점점 더 깊은 반주의 세계로 가고 있죠? 잘 연습해서 반주의 아름다운 세계에 여러분 모두 흠뻑 젖어 보시기 바랍니다. 안녕히 계십시오. 다음 시간에 다시 뵙겠습니다.